뾰족공 어디있어? 뾰족공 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 해분해 뾰족공 저기 다 숨겨가는데 뾰족공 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 알지 뾰족공 뾰족공 해분해 뾰족공 어디있어 뾰족공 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 아이 이거 어떡해용 야각공 옳지 뾰족공 뾰족공 해분이 어제 모욕한거 맞지? 해분이 어제 모욕한거 맞아요? 해분이 척살개가 됐어요 어제 모욕했는데 그치 해분이 노랑공 어딨어? 아.. 갖고 와야죠 노란공을 갖고 와야죠 노란공을 놀다 말고 노란공 갖고 와요 아.. 아.. 큰 농구공 어딨어? 큰 농구공 여기 있는데? 큰 농구공 큰 농구공 어디? 근데 혜원아 어제 모욕한거 맞아 너? 왜이렇게 삐 어제 분명 모욕했는데 삐 갖고 왔어? 삐 혜원아 피카츄 어째어? 피카츄 혜원아 여기 숨겨놨는데 나 나 혜원아 여기 다 있어 피카츄 거기 다 숨겨놨어 피카츄 찾아와요 피카츄 피카츄 아니야 피카츄를 갖고 와요 피카츄를 갖고 와야지 갖고 오기 싫어? 피카츄 피카츄 깜짝짝짝짝짝짝짝 오픈한 피카츄 스튬레스 푸는 거야? 스튬레스 푸는 거야? 혜운아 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 축구공 맞춰서 축구공 축구공 저 안에 다 숨겨놨는데 축구공 밖으로 꺼내줄까? 그건 팬데봉인데 알았어 밖으로 꺼내줄게 자 축구공 제대로 울었는데 축구공 바꿔요 용도만 이제 찾았다 혜운아 안갖고 올거야 집구공 일로갖고 에휴운아 도농공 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 어떻게 이렇게 잘 찾아? 아주 신기하다. 정말 똑똑하다, 우리 애는. 빨리 사줘서 간식 줄게. 간식 줄까요? 태훈이? 간식 줄까요? 간식 줄까요? 간식 줄까요?